자, 저처럼 애기 사진 올려서 비활성화 당한 엄마들 모이세요. 제발 그 엄마들과 그 부모들에게 나의 알고리즘이 뜨게 해주세요. 우리가 인스타 새끼들한테 보여줘야 돼. 겁나 억울하잖아. 왜 애기 사진 올렸는데 비활성화하고 지랄이야. 내가 진짜 너무 열받아가지고 이거 엄마들 모아서 지랄해야 된다. 이거 한국인의 엄마 힘을 보여줘야 된다라고 나는 생각을 했어요. 그래서 제가 선택한 방법이 있어요. 우리 계정 되찾아야 되잖아. 그래서 제가 갖은 노력을 다해봤어요. 인터넷에 떠도는 거 그딴 거 믿지 마. 뭐 메일 보내라, 뭐 어떻게 하라 그딴 거 믿지 마. 내가 어떻게 이 계정을 찾기 위해서 노력을 했는지 알려줄 테니까 따라오세요. 내가 바로 그 다음에 2탄에서 얘기해줄게.